ดีครับ วันนี้จะมาสอนนะครับ ใส่ปก YouTube แบบง่ายๆ นะครับผม ทีแรกเฮาก็ต้องมีแอปนี้ก่อน YT Studio นะครับ ตรงข้าง YouTube ผมนี่ เห็นบ่ ข้างธนาคารกรุงเทพฯ นะครับ เฮากดเข้าไปเลยปึ๊บ นี่เนาะครับ มาบรอดคาสต์สิ เข้ามาบ่ เฮากดวิดีโอ เฮาก็เลือกวิดีโอที่เฮาสิเปลี่ยนปกครับผม เฮากดเข้าไป เอาอันแรกเลย นี่ครับ แค่กดอันนี้ครับ ตรงรูปดินสอนี่ครับ ตรงมุม หมุนปุ๊บ แก้ไขภาพขนาดย่อ นะครับผม นี่ครับ YouTube มันสิตั้งมาให้สามรูป ปึ๊บปึ๊บปึ๊บ ว่าอันใดงาม แต่ว่าเฮาบ่เอา เฮาก็สิเอาอันที่เฮาแต่งไว้ครับ นี่ ปึ๊บ แล้วกดเลือก กดเลือกอะ ข้างล่างเฮาก็เลื่อนมาเบิ่ง มันเป็นสาธารณะบ่ หรืออิหยัง แท็กอิหยัง ใส่เพลย์ลิสต์บ่ เฮาก็บ่ใส่ ผมบ่ใส่ครับ เพราะว่าอันนี้เป็นเบิ่งบอลซื่อ เสร็จแล้วเราก็กดบันทึกครับ บันทึกง่ายๆ เดี๋ยวตอนแต่งปกนี่ผมสิเฮ็ดให้เบิ่งอีกเทื่อนึงเด้อ ว่าเฮ็ดจั่งใด นี่ครับ เสร็จแล้วครับ แค่นี้ ง่ายๆ ครับผม เดี๋ยวพ้อกันคลิปหน้า เดี๋ยวสิเฮ็ดวิธีแต่งปกให้เบิ่งเด้อครับ อันดับแรกเพื่อนๆ ต้องไปโหลดนี่มาก่อน YT Studio เป็นหลังบ้านของ YouTube ครับผม เดี๋ยวขอจบคลิปก่อนครับ สวัสดีครับ